나쁜 놈 혹시라도 마주칠까 봐서 눈만 동동 굴리며 닮은 게 많지만 확실하진 않을래 그 순간 포개진 손랜진 아니면 problem oh yeah 망했다 그동안 꽤 잘 참았는데 왜 갑자기 내 옆에 나타나버린 거야 끊긴 회로에 물이 피고 있어 꽃봉 퍼런 이제 나도 몰라 똥망 똥망 널 좋아하게 됐어 똥망 똥망 널 좋아하게 됐어 있는 이 껌 날 욕해 난 걸 받을 거야 기분을 날아간 듯해 좋아질 거야 그럼 다음 영상에서 만나요 2.몰라인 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 3.몰라인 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 4.몰라인 4.몰라인